สวัสดีครับ พี่น้องเอฟซีทุกผู้ทุกคนนะครับเนาะครับ ครับ ผู้ใดเข้ามาแล้วก็อย่าลืมเด้อครับเด้อครับ กดไลค์กดแชร์กดติดตามครับ ครับ นี่เป็นช่องเสี่ยงยาพาเลาะเด้อครับเด้อครับ ครับ นี่เลยมาขอตัวดีนำเพิ่นล่ะครับ นำปู่ตาผ้าขาวเนาะครับเนาะครับ เป็นตัวเลขครับ ตัวเลขงามๆ ครับ มื้ออื่นล่ะครับ มื้ออื่นก็สิเป็นมื้อวันที่ 16 เนาะครับเนาะครับ มื้อนี้ก็วันที่ 15 ครับ ครับ ทางช่องเสี่ยงยาพาเลาะก็สิได้มาขอนำเพิ่นล่ะครับ ขอทุกงวดครับ ครับ งวดที่แล้วของเพิ่นก็มา 6 อยู่ครับ ครับ เป็น 6 เนาะครับเนาะครับ เป็น 36 ครับ 6 นะครับ เอาไปจับเล่นเอาเด้อครับเด้อครับ สำหรับตัวเลขของเพิ่นก็มีเข้ามีหลุดเป็นของธรรมดาล่ะครับ งวดก่อนๆ เพิ่นก็เข้าเต็มๆ ล่ะครับ งวดนี้เพิ่นก็หลุดไป เพิ่นให้ตั้ง 6 ครับ เพิ่นก็มา 606 ครับ ก็ถือว่าเลขงามครับ ครับ ผู้ใดเข้ามาแล้วก็อย่าลืมนะครับเด้อครับ กดไลค์กดแชร์กดติดตามครับ ครับ มื้อนี้ก็เป็นมื้อดีแล้วเนาะครับเนาะครับ สิมาขอเอาตัวเลขงามๆ ครับ มาต้อนมาฝากเอฟซีสู่ผู้สู่คนนะครับเด้อครับ ขอขอบคุณหลายๆ นะครับเด้อ สำหรับการกดไลค์กดแชร์กดติดตามครับ ครับ อันนี้เป็นเพียงแนวทางเนาะครับเนาะครับ เป็นความเชื่อของส่วนบุคคลครับ สำหรับผู้มักล่ะครับ ผู้ขัดกะผ่านเด้อครับเด้อครับ สำหรับตัวเลขครับ ครับ เข้าไปเบิ่งตัวเลขนำกันเนาะครับเนาะครับ กำลังทำพิธีอยู่ครับ ก็มาพร้อมกับเจ๊ลำไยพารวยล่ะครับ ทางช่องเพิ่นเนาะครับเนาะครับ เพิ่นได้มาขอทุกงวดทุกงวดล่ะครับ ทางช่องเจ๊ลำไยครับ ครับ เข้าไปเบิ่งตัวเลขนำกันเนาะครับเนาะ บาดนี้ครับ ครับ นี่ก็เป็นต้นไม้ครับ ปกติก็สิได้มาหานำต้นไม้ของเพิ่นนี่แหละครับ ต้นไม้ก็สิหาไปเรื่อยๆ แหละครับ ครับ อันนี้เป็นความเชื่อของส่วนบุคคลนะครับเด้อครับ ผู้ใดมักก็จั่งว่ากันไปครับ ครับ ตัวงามๆ ครับ โอ้ มดหลายเนาะครับเนาะครับ เห็นครับ เอฟซีเห็นตัวใดก็คอมเมนต์มาบอกแหน่เด้อครับเด้อครับ มาบอกทางช่องครับ เสี่ยงยาพาเลาะครับ มีหมายเลขโทรศัพท์อยู่ครับ ปกติก็สิติดหมายเลขโทรศัพท์ไว้เนาะครับเนาะครับ เอ้า ก็บ่เห็นของเพิ่น มาปุ๊บก็เห็นปั๊บครับ ครับ งวดก่อนน่ะเจ๊ลำไยเห็นเจ็ดตัวครับ เจ็ดตัวเต็มๆ หกตัว เข้าเต็มๆ ครับ งวดที่แล้ว มีความเชื่อ มีความศรัทธานำเพิ่น เพิ่นก็โชคให้หมานเรื่อยอยู่ค่ะ ว่าจะเป็นเรื่องงานหรือเรื่องโชคลาภเนาะ เดี๋ยวมันได้โชคของเพิ่นได้นำเพิ่นเรื่อยอยู่ค่ะ อันนี้ก็ได้จุดธูปนำดอกไม้ธูปเทียนมาไหว้ เดี๋ยวก็สิพาส่องตัวเลขต้นโพธิ์ต้นไทรนำเนาะ ค่ะ บ่ทันเห็นอยู่ เข้ามามื้อนี้ก็พร้อมกันกับเสี่ยงยาพาเลาะล่ะค่ะ เสี่ยงยาเพิ่นเห็นตัวใดแน่ไปเนาะ ยังบ่ทันเห็นอยู่ ทันเห็น ปู่ยังบ่ทันได้ลงมาอยู่ หาส่องดี ๆ ครับ สำหรับตัวเลขครับ เห็นไปเนาะทางพุ้น โอ้ ว่าแม่น 1 โอ้ ว่าแม่น 12 ล่ะ โอ้ เลขสิมา 12 13 นี่เด้อ แม่นบ่ เออ เลขสิออกมา 12 13 นี่ เห็นนำปู่ ย่างมายามใดก็เห็นอยู่ตรงนี้แหละครับ 12 13 เห็นบ่ครับ ตัวดำๆ เด้อครับเด้อครับ เบิ่งเอาครับนั่น ซูมเข้าไปแล้ว ตัวเลขงามๆ ครับ เห็นแล้วครับ 12 13 อ้าว 3 มาแท้ตัวนี้ โอ้ เห็นแต่ 3 อยู่ตรงนี้ก็เห็นครับนี่ ผมเห็นก็ 12 อยู่นี่ครับ อยู่หม่องนี้เนาะ 12 ครับ โอ้ ตัวนี้ก็ 3 ชัดเด้อนี่เนาะ เห็นแต่ 3 สามนี่ชัด สามตัวเดียว เพิ่นให้แต่ 3 ให้แต่ 3 อยู่เพราะปานนั้น อ้าว ไปทางพุ้นก็เห็น 3 มาทางพี้ก็เห็น 3 3 ตัวนี้งามนี่นี่ งามอยู่ ตื่นว่าแม่นหยังเอาโลด ดอกเห็ด ตื่นดอกเห็ด อ๋อ อันนี้ก็สิแม่นสามเนาะ เอา สาม 13 13 13 13 เออ มองเห็น จัดการไปโลด 13 เด่นๆ เห็นไปนำกันเนาะครับ เออ สาม ตัวเลขงามๆ เด้อครับเด้อครับ เดี๋ยวเบิ่งเลขธูปนำกันค่ะ เอามาต้อนมาฝาก แบบจุดแนวทางเป็นเลขธูปไว้นำพร้อมค่ะ เลขธูปเห็นเป็นตัวใดเนาะบาดนี้ ส่องมันก็น่า ส่องเบิ่งก่อนโลด เดี๋ยวหาเบิ่งนำปู่กับนำต้นไม้เพิ่นให้ตัวใดแน่ นำลำต้นเพิ่นนี่ ตัวเลขคือเป็นเอียง ฮะ คือบ่ได้เอียงเลข ก็มาสามเต็มๆ แล้ว 34 ตัวนั้น เอ้า 34 36 ท่านได้ลงมัด เบิ่งไปนำกันเรื่อยๆ นะครับเด้อครับ ก็สิบ่ได้คอยเบิ่งดอก ทางช่องเจ๊ลำไยแง่โพด มันจะไปจับ กินน้ำอีกกัน เดี๋ยวโลนครับ ครับ เดี๋ยวคอยเบิ่งไปนำกันเนาะครับเนาะ เลขธูปก็ยังบ่ทันได้ลงมาครับ ก็ยังบ่ทันได้ชัดเนาะครับเนาะ ครับ ถ่าไปแป๊บหนึ่งก่อนครับ ครับ นี่ก็เป็นเลขธูปเด้อครับเด้อครับ ตัวอยู่ข้างบนเลขธูปก็สิเป็น 3 แหละครับ ที่เห็นนำกันเนาะครับเนาะ ครับ ไฟก็เดินมาล่นครับ แล้วก็มี 3 มี 4 มี 6 ครับ ก็สำหรับชุดนี้ครับ งวดนี้งวดประจำวันที่ 16 นะครับเด้อครับ วันที่ 16 กันยาครับ งวดก่อนก็เห็นไปนำกันเนาะครับเนาะ มี 3 คือกันครับ ครับ โชคๆ หมานๆ ครับ สำหรับงวดนี้ครับ เห็นเนาะครับเนาะ ครับ เอา สำหรับตัวเลขครับ ก็มีความเสี่ยงแหละครับ หาเบิ่งเอาครับ ลอตเตอรี่ครับ 346 ครับ ตัวเลขงามๆ เด้อครับเด้อครับ เอามาต้อนมาฝากเอฟซีครับ ครับ ตัวเลขนำต้นไม้ก็เห็นเป็น 3 เนาะครับเนาะ สำหรับตัวเลขนำต้นไม้ครับ อันนี้ก็ครับ ข้าวต้มขนมครับ มาไหว้มาขอเพิ่นครับ สำหรับตัวเลขก็พิจารณาเบิ่งครับ สำหรับผู้มักเด้อครับเด้อครับ ผู้ขัดก็ผ่านครับ ทางช่องก็เสนอเป็นเพียงแนวทางเนาะครับเนาะครับ ตัวเลขชุดนี้ครับ ก็สิ้นสุดไปแล้วครับ สำหรับตัวเลขเพิ่นก็ออกมาเต็มๆ แล้วนะครับเนาะ 3 ก็มี 3 มี 3 เอาเบิ่งใหม่ก็ได้ครับ เบิ่งใหม่ก็ได้นะครับเด้อครับ เอาเบิ่งกันเต็มๆ เลยครับนี่ครับ ชัดๆ แจ้งๆ นะครับเนาะครับ ตัวข้างบนตัวสีดำๆ นั่นเป็นเลข 3 นะครับ ก็สิเห็นนำกันไปครับ ตัวข้างล่างก็ตัวที่ออกมาใหม่ก็มี 4 กับ 6 แหละครับ ครับ เอา ตัวเลขงามๆ นะครับเด้อ สำหรับปู่ตาผ้าขาว งวดนี้ สาธุ สาธุ ปู่ก็สิให้ได้โผดได้ผายครับ สำหรับลูกสำหรับหลานล่ะครับ ครับ ให้มาคู่งวดนะครับเด้อ ปู่ครับ ครับ สามตัวแตกล่ะครับ ชุดนี้เพิ่นว่าครับ ตัวเลขงามๆ ครับ ครับ อันนำต้นไม้ต้นไหลเพิ่นก็บ่เห็นล่ะครับ ครับ สวยๆ เนาะครับเนาะ ครับ อันนี้เป็นภูมิเจ้าที่เด้อครับเด้อครับ ครับ พิจารณาเอาครับ ครับ อันนี้เป็นความเชื่อของส่วนบุคคลครับ กับตัวเลขงามๆ ครับ สวยๆ เอามาต้อนมาฝากเอฟซีครับ สำหรับปู่ตาผ้าขาวเด้อครับเด้อครับ ครับ สำหรับคลิปนี้ก็บ่มีหยังหลายล่ะครับ ทางช่องก็สิได้ขอลาพี่ลาน้องเนาะครับเนาะครับ พ้อกันใหม่เด้อครับเด้อครับ คลิปหน้า สำหรับคลิปนี้ ขอให้เอฟซีอยู่ดีมีแฮงสู่ผู้สู่คน สวัสดีครับ